안녕하세요. 시대사랑입니다. 오늘은 저희 집 벽난로 불 피우는 방법에 대해서 설명을 해드리고요. 그리고 저희가 벽난로를 현재 10년째 사용하고 있습니다. 그리고 10년째 사용을 해왔고 지금 현재 10년 후에 이 모습, 벽난로를 떼게 되면 거름도 생기고 불 피울 때 나오는 거름도 있고 연기도 발생을 합니다. 그래서 10년이 지난 저희 집 이 거름 상태, 그 상태를 좀 보여드릴까 합니다. 물론 벽난로를 가지고 계시거나 사용하고 계시는 분들은 불을 피우거나 이런 것들을 잘 아실 겁니다. 그렇지만 향후에 신축을 해서 벽난로를 설치하고자 하시는 분들이나 또는 벽난로를 처음 사용하시는 분들은 불 피우는 방법에 아직 미숙한 부분이 조금 있을 겁니다. 그래서 참고로 제가 여지까지 불 피우면서 했던 방법, 그 모습을 그대로 영상을 만들어 보았습니다. 벽난로 불을 피울 때 저희는 준비물 토치, 기본적인 토치가 필요하고요. 그리고 고체 연료입니다. 고체 연료입니다. 예, 고체 연료 저희는 한 2개를 쓰고요. 그리고 장작 패다 남은 찌꺼기입니다. 장작 패다 남은 찌꺼기를 이렇게 담아서 자, 이렇게 불쏘시개로 처음에 불 피울 때 불쏘시개로 이렇게 씁니다. 그러니까 이런 찌꺼기 조금 하고요. 뭐 장작은 물론 있어야 되겠죠. 그래서 지금 한번 피워 보도록 하겠습니다. 자, 벽난로 뚜껑을 열어서요. 일단은 불쏘시개용. 자, 불쏘시개용 이거를 좀 넣어줍니다. 가지를 가능하면 중간에 영상을 끊지 않고요. 끊지 않고 그대로 좀 보여드리고 싶어요. 왜냐면 시간이 꽤 걸리거든요. 시간이 꽤 걸리는데 영상을 끊어버리면 어느 정도 시간이 걸리는지를 감을 잡을 수가 없어서 이 영상의 질도 그렇지만 그냥 그대로 좀 보여드리는 쪽으로 하겠습니다. 자, 이렇게 넣어 놓으셨다면 현재 벽난로를 일주일간 저희가 안 피웠기 때문에 이 벽난로 내부가 굉장히 차가워요. 그래서 일단은 토치로 좀 달궈줍니다. 지금 전혀 달구지 않은 상태라 이렇게 달궈줍니다. 벽을. 자, 벽도 달궈주고요. 위쪽 화구, 예, 화구도 이렇게 위쪽을 달궈주게 됩니다. 달구는 이유는 연통적으로 연기가 빨리 빨아 들어가면 아무래도 불이 잘 붙겠죠. 예, 그리고 불이 붙은 다음에도 연기가 실내로 유입되지 않고 위로 나가게 하려면 열을 좀 뜨거운 열 위쪽으로 좀 달궈줘야 됩니다. 그리고 이거 하실 때는 이 토치 가스 이거는 뒤집으면 이렇게 불이 커집니다. 그래서 가능하면 좀 세워서 이렇게 하시는 게 좋고요. 저는 좀 이제 숙달이 되어 있으니까 아무래도 좀 조심을 합니다만 초보일 경우는 조금 위험합니다. 그래서 이렇게 자, 달궜고요. 장작을 일단 좀 넣어주고요. 장작을 넣어주고요. 아까 그 고체 연료입니다. 고체 연료에 조심하셔야 되겠죠. 고체 연료에 불을 붙여서요. 물론 저희도 빨리 불을 피울 때는 토치로 장작을 직접 불을 피워서 달궈서 불을 붙이긴 합니다. 그러면 벽난로 문이 열려 있어서 토치를 쓰게 되면 열려 있어서 이 나무를 태운 연기가 실내로 유입이 됩니다. 그래서 그럴 경우는 토치를 하는 경우는 좀 빨리 불을 붙이고 싶을 때는 그렇게 하지만 연기를 많이 실내로 유입을 하지 않기 위해서는 이렇게 고체 연료를 넣고
이렇게 피우면 시간이 조금 더 걸립니다. 그렇지만 자, 이렇게 불이 지금 타고 있습니다. 불이 올라오고 있고요. 예. 불이 잘 타고 있고요. 한 15분 정도, 5분, 10분 정도 지나게 되면 본격적으로 이 불이 오를 것 같습니다. 자, 그러면 현재 10년이 지난 현재 저희 집 외벽 그을음 상태를 한번 보여드리도록 하겠습니다. 자, 보겠습니다. 저희가 자, 벽난로가 이렇게 있고요. 참고로 저희 집 벽난로는 신축하기 전에 설계해서 한 게 아니고요. 신축 다 끝난 다음에 저희가 벽난로를 설치를 했습니다. 자, 이렇게 현재 저희 이 천장 모습이고요. 자, 벽난로 반대쪽으로 한번 보면 우측 코너 쪽 우측 검게 보이는 부분은 있고요. 왼쪽으로 한번 보면 자, 벽난로 쪽하고 좀 멀어진 부분, 자, 이 부분은 조금 하얗고요. 자, 그리고 저쪽 맨 왼쪽 벽난로가 상관없는 맨 왼쪽 코너를 한번 보시면, 자, 코너라 지금 이 카메라 각도에 따라서 좀 색깔이 달라집니다. 그래서 실제로 저희가 봤을 때는 벽난로 그을음이 그렇게 심하진 않아요. 조금은 차이가 있는데 뭐 거의 없다고 보시면 됩니다. 이 코너가 그림자가 져서 좀 그런 부분이 있는 것 같습니다. 한번 보시면, 그쵸? 이렇게 한번 내려와 보시죠. 벽난로가 쭉 이렇게 내려와 있고요. 그래서 그을음 상태는 집마다 벽난로 설치된 구조, 또 벽난로 종류가 좌우로 많이 할 것 같습니다. 저희 벽난로는 밀폐형이라 3중 구조 밀폐형이라 그을음이나 이런 것들이 좀 덜하다고 저는 얘기를 하고 싶어요. 그래서 그을음이 걱정을 하신다면 그거는 좀 벽난로 선택에 있어서 좀 고려를 해 보셔야 되지 않을까 하는 생각이 듭니다. 그을음은 벽난로에 따라서 많이 좌우가 될 것 같습니다. 그리고 이 벽난로 불을 피우는 것도 뭐 그럴 것 같아요. 이렇게 아까 얘기했던 댐퍼, 공기구멍을 조절하는 댐퍼가 지금 현재 밑에 저희는 밑부분 하단에 2개가 있습니다. 밑에를 조절하는 이 댐퍼가 있고요. 그리고 위를 조절하는 댐퍼가 있습니다. 이거는 이제 불에 처음에 불 피울 때, 그 다음에 불이 올라왔을 때, 그리고 불이 완전히 올라왔을 때 이렇게 3단계의 불이 있습니다. 이거를 조절하면 불 모양이 달라집니다. 그래서 이런 벽난로 구조에 따라서 불도 잘 붙이고, 그리고 장작 소모량도 이런 벽난로 구조에 따라서 많이 좌우가 되지 않을까 하는 생각이 들어요. 불이 이렇게 한 5분 만에 활활 올라왔습니다. 근데 불이 올라왔는데 이 상태에서 불을 줄여버리게 되면, 아직 우리가 불꽃은 올라와 있지만 이 복사열, 그러니까 벽난로 실내를 완전히 이 열을 채운 다음에 그 열이 외부로 나오는 그런 복사열에 의한 어떤 이 벽난로의 기능인데요. 이 실내를 데우는 방식인데, 장작을 아끼려고 이거 불을 너무 빨리 줄여버리거나 자, 지금 이제 이 상태에서 불을 완전히 줄여버린 상태에서 복사열이 안 나오는 상태에서 벽난로를 하루 종일 떼도 내부가 따뜻하지 않습니다. 이것은 불꽃만 보이는 거예요. 이거는 불꽃만 보입니다. 그냥 우리가 보기에는 불꽃이 있지만 따뜻할 것 같지만 보기에 그렇습니다. 실제 우리가 이 실내에서 따뜻함을 느끼려면 벽난로 안쪽 내부가, 이 벽난로 안쪽 내부에 내화 벽돌, 외부를 감싸는 내화 벽돌이 있습니다. 내화 벽돌, 그리고 위쪽 이 모든 게 완전한 불이 한 1000도씩 넘는 그런 불이 달궈져서 그 달궈진 열기가 다시 외부로 나오는, 실내로 나오는, 방출되는 그런 복사열에 의한 어떤 난로 방식입니다. 물론 난로 형태가 이런 난로 말고, 복사열 말고 그냥 직접적으로 이렇게 열을 전달하는 그런 주물 구조나
이런 뭐 3중 구조 말고 뭐 한중 구조 이런 구조들은 바로 직접적으로 열을 전달합니다. 예, 그렇죠? 그런 벽난로들은 이렇게 불만 좀 있어도 어느 정도 전달이 되겠지만 대부분의 내화 벽돌로 감싸져 있는 벽난로들은 내부에 불도 충분히 나와야 되고요. 떼야 되고, 그리고 이 내화 벽돌이나 이런 것들이 달궈진 다음에 그 열이 복사열이 나와야 되기 때문에 장작을 충분히 많이 떼줘야 됩니다. 그래서 장작을 떼고 불을 피우고 한 15분 정도는 충분한 장작을 넣어줘야만이 그 다음부터는 장작도 덜 타고 열도 충분히 발산하고 이렇죠. 그래서 일단 지금 장작을 한번 넣어보도록 하겠습니다. 현재 내부가 밀폐되어 있고 현재 내부는 밀폐되어 있는 상태에서 산소를 충분히 태웠기 때문에 제가 문을 갑자기 열게 되면 산소가 들어가기 때문에 이 문 사이로 산소가 들어가서 외부 불꽃이 외부로 나올 수가 있습니다. 내부 불꽃이. 그래서 열 때는 잠금을 풀고요. 공기를 살짝 연 다음에 그리고 천천히 열어줍니다. 이렇게 하게 되면 벽난로 안에 연기도 우리 쪽으로 나오질 않아요. 예, 그리고 장작을 이렇게 넣어주죠. 이렇게 넣고 닫습니다. 이것도 참 중요합니다. 이것도 굉장히 중요해요. 그냥 급한 마음에 문을 열고 바로 열어버리면 이렇게 불꽃이 흩어지면서 화재 위험이 있습니다. 그래서 벽난로는 항상 장작을 넣을 때 화구문을 열 때 조심해야 됩니다. 이 온도차가 외부와 내부는 굉장히 차이가 많습니다. 그래서 굉장히 조심하셔야 돼요. 그리고 자, 이렇게 불이 활활 타는데요. 그러면 장작 불이 완전히 그 벽난로 안에 실내가 완전히 잘 탔다. 이제 이 화구 이 댐퍼 공기, 지금 윗 댐퍼 공기 구멍을 막아도 될 정도가 어느 정도 되냐면, 그러니까 이제 우리가 이 정도면 이제 불 구멍을 막아도 되겠다 할 정도는 실내에 내화 벽돌이 있습니다. 내화 벽돌이 지금은 색깔이 까맣습니다. 이 까만 내화 벽돌 색깔이 1000도씨 이상 넘어가게 되면 이 하얗게 됩니다. 하얗게 되는 그 시점에 이 불을 완전히 줄여주면 되겠습니다. 댐퍼를 닫아주면 되겠습니다. 그럼 그때부터는 실내에 남아있던 열과 그리고 지금 장작을 태우는 이 열이 합쳐져서 이제 복사열로서 실내로 우리 쪽으로 외부로 유입이 됩니다. 그 상태까지 장작을 충분히 떼줘야 되겠습니다. 그렇지 않으면 장작은 장작대로 소모가 되고 열은 열대로 우리가 이 따뜻함을 느끼지 못합니다. 이 실내로 우리 쪽으로 유입이 되지 않습니다. 그래서 어떤 벽난로 선정하는 거 보면 한번 펴서 뭐 장작 몇 개로 뭐 24시간을 버티고 이렇게 하는데요. 우리가 불꽃을 보고자 벽난로를 피는 건 아니지 않습니까? 실제 벽난로의 불꽃은 덤이고요. 주 목적은 벽난로를 떼서 우리가 실내로 우리가 거주하는 공간에 열을 얻고자 하는 거 아니겠어요? 온도를 높이고 그런 온도를 높이는 게 가장 큰 목적일 건데요. 그 목적은 내부의 벽난로가 충분히 열을 받아야 됩니다. 그 열이 외부로 식어버리면 안 되고요. 여기에 나오는 열이 아닙니다. 여기에 나오는 열은 잠깐 그거 하는 거고요. 이 열 자체를 순환을 시켜야 되기 때문에 충분히 내화 벽돌이 내화 벽돌이 달궈져야만이 우리가 얻을 수 있는 그런 충분한 온도를 올릴 수가 있습니다. 아무튼 지금까지 저희가 쓰고 있는 벽난로에 대해서 장작 불을 피우고 그리고 벽난로를 사용한 지 10년이 넘었습니다. 지금 10년이 넘었는 11년째인데요. 지금 이 상태 저희 집 거실 모양을 천장 모양을 제가 외부는 노출 콘크리트고요. 내부는 흰색 화이트 페인트 마감입니다. 그래서 다른 집들에 비해서 벽난로 그름에 대해서는 좀 이렇게 확연하게 어떤 차이를 볼 수가 있을 것 같아서 제가 부족하지만 영상을 만들어 봤습니다. 본 영상이 조금이라도 도움이 되셨다면 구독과 좋아요 부탁드립니다. 구독, 좋아요가 굉장한 저에게 힘이 됩니다. 감사합니다.